근데 의혹은 거기서 끝나는 게 아니었습니다. 왜 그러냐면 지난 싱가포르 편에서도 정청래 대표만 삭제가 됐고요. 그 다음 일본으로 순방 갈 때도 정청래 당대표와 악수하는 게 삭제됐고요. 다음 베이징으로 출국할 때도 정청래 대표와 악수하는 것들이 삭제됐어요. 지금 현재 싱가포르에서 AI, 소형 원전과 과학기술 협력 등 MOU를 5건 체결하고 부동산 계속 강조하면서 여러 가지의 뜨거운 성과를 알리고 있는데, 그런데 오늘 아침부터 한 가지 이슈가 크게 피어오릅니다. 무편지 풀영상이 이슈였는데 왜 이슈였는지 한번 여러분들과 보고 나서 한번 짚어보도록 하겠습니다. 정청래 당대표와 악수하는 영상을 악의적으로 편집한 거 아니냐라는 논란인데 보겠습니다. 자, 바로 논란의 부분이 이 부분인데요. 정청래 당대표 악수하는 영상이 잘렸다. 왜 그런 이야기가 나오냐? 바로 다른 방송사에서 송출된 부분들이 있는데 거기서는 악수하는 장면이 나왔기 때문이죠. 악수를 분명히 했는데 악수하는 사진을 편집했다. 이것은 정청래 당대표가 마음에 안 든다는 뜻이다 라고 일정 커뮤니티에서 해석을 막 하면서 조롱을 했죠. 지금 안 그래도 정청래 당대표가 지난 제가 주말에 올려드렸던 사법개혁인적 부분에서도 공격을 받고 있고, 당권과 다음 대권을 앞두고서도 또 공격을 받고 여러 부분에서 공격을 받고 있는 상황에서 이런 조롱을 받으니 화가 나죠. 근데 여기다가 무편집 풀영상이라 해놓고 누가 봐도 악수했고 누가 봐도 잘렸는데 이걸 가지고 조롱을 받으니까 더 화가 날 수밖에 없는 상황이죠. 그래서 최민희 의원이 이런 일은 당대표가 나서기도 힘들 것 같고 한번 확인을 해보겠다. 그리고 전후 사정을 확인한 뒤에 정말로 그런 일들이 있다면 대책을 세워보겠다. 근데 이 글을 가지고 여러 가지 비난글이 오는데요. 사실 확인을 하는 게 우선입니다. 사실 확인이 갑질이라는 둥, 조지겠다는 둥, 강퇴시키겠다는 둥 급하신 분들이 있네요 라고 워워라는 글을 올렸어요. 그 다음에 기사가 막 나갔어요. 악수 장면이 고작 없다고 대통령님 채널을 조사하냐? 최민희도 이재명 팬카페에서 강퇴당했다. 그래서요, 제명인의 마을 카페에 가보면 이 기사를 또 올렸어요. 여기서 최민희 의원도 강퇴시키자. 여기는 이제 뉴 이재명을 새로 받겠다라고 하고 있죠. 제명인의 마을 카페는. 그러면서 이제 또 강퇴한 것들을 하고 기사가 올라가고 그런 상황이었는데, 근데 의혹은 거기서 끝나는 게 아니었습니다. 왜 그러냐면 지난 싱가포르 편에서도 정청래 대표만 삭제가 됐고요. 그 다음 일본으로 순방 갈 때도 정청래 당대표와 악수하는 게 삭제됐고요. 다음 베이징으로 출국할 때도 정청래 대표와 악수하는 것들이 삭제됐어요. 거기서 뿐만 아니라 이해찬 총리 관련해서 발언할 때도 정청래 대표는 발언하는 게 삭제됐어요. 그래서 KTV에서 일정 부분 지금 뉴 이재명을 밀어붙이고 정청래 당대표를 공격하는 사람이 이것을 맡고 있는 게 아니냐 라는 의혹이 굉장히 불거질 수밖에 없는 상황이고, 한 번이 아니다. 거기에다가 또 하나 불을 지폈던 게 KTV 관계자가 다른 댓글들에는 하트 표시를 하지 않았는데 반정부 사이트에서 좌표를 찍고, 이거는 이제 정청래 대표를 주로 응원하는 사이트들을 얘기하는 거죠. 거기서 좌표를 찍고 정부 SNS 채널을 공격한다. 이 반정부 사이트라는 게 난 굉장히 마음에 안 듭니다. 그런데 KTV 관리자가 요것만 하트를 딱 찍어줬어요. 저 같은 경우에는 안 찍으면 안 찍거나 다 찍으면 다 찍거나 뭐 그런 식으로 하는데 충분히 오해를 살 수 있는 부분이 여러 가지가 존재하죠. 왜 그러냐면 KTV는 공적인 부분에 있어서 대통령에 관련된 것들을 하는 건데, 지금 앞으로의 당권 싸움과 여러 가지 부분에 있어서 당대표를 공격하는 듯한 모양새가 여기에서도 표출된다고 하면 KTV라고 하는 공적인 TV 채널을 사람들이 신뢰가 무너질 수 있는 부분에 중요한 게 있기 때문에 이런 것에 대해서 그러한 의구심이 여러분들이 정말 여러 가지 방면에서 든다면 확인해 볼 수 있다.
그런 얘기는 당연히 할 수 있죠. 또 과방위 출신이고 당권 싸움은 대권 싸움은 자기 싸움이고 공적인 채널은 공적인 대로 공정성을 갖고 해야 되는데 그렇게 사용되는 거는 잘못된 거죠. 그래서 제가 보기에도 의심을 살 법하다. 정말 큰 문제는 누군가는 이거를 또 정치적으로 이용하기 때문에 굉장히 지금 현재 정청래 당대표가 공격을 많이 받고 있기 때문에 예민한 사항이다. 그래서 제가 한번 쭉 찾아봤는데 아침에 겸손에서도 이 부분을 다뤘는데 음모론이라고 하는 분들도 있더라고요. 그래서 제가 진짜 음모론을 한번 써보겠습니다. 음모론도 수준이 있어요, 여러분. 음모론. 자, KTV 국민방송 25년 6월부터 또 개편 들어가고 있죠. 자, 자, 조직 현황입니다. 원장이 있고 방송 기획관이 있고 우리가 지금 살펴봐야 될 거는 취재팀의 실수인 것 같은데 일단 그걸 떠나서 한 번이 아니기 때문에 이거는 편집팀에서 문제가 있는 건지 아니면 총체적으로 위에서 뭔가 야 정청래 대표와 악수하는 거 잘라라고 하는 오더가 있는 건지 이런 현황은 이렇습니다. 그런데 만약에 누군가가 오더를 해서 움직였을 가능성이 있느냐라고 물어본다면 저는 충분히 있다라고 볼 수 있어요. 왜? 걔네 그냥 가서 촬영하고 편집하는 단순한 사람들이 아니다. 여기 보시면 몇 급이에요? 몇 급이에요? 단순한 촬영자, 편집자라고 하긴 어렵다. 그리고 외주에 맡기는 것도 있기 때문에 굉장히 예민도가 있을 수밖에 없는 사안이겠죠. 이 원장이 누군지 찾아보진 않았습니다만 이렇게 진행이 되는구나. 그리고 빈자리도 많이 보이네. 근데 만약에 누군가가 나한테 정청래 당대표와 악수하는 사진이 제대로 못 찍었으니 삭제해달라고 그 편집해서 잘라달라고 한다면 내가 여기 있다면 여기로 한 단계 급수를 퀀텀 점프할 수 있지 않을까? 내가 누군지도 모를 텐데 그런 생각들을 할 수 있겠죠. 왜? 성과 추진 제도가 존재하니까요. 여기에 속해 있는 사람들은 근무 성적들을 평가를 해서 우수 성과자는 격려 포상과 함께 점수를 줍니다. 욕심 내볼 법하죠. 정리해보자면 뭐예요? 여러분들이 제시하는 이런 의혹과 그런 비판적인 부분은 이 안에서 충분히 비판이 가능한 영역이다. 음모론으로 치부하면 안 되는 영역이다. 왜? 여기는 엄연히 공적인 영역인데 누군가로 인해서 사적으로 사용된다고 생각이 든다면 그것은 확인해 볼 필요가 있는 부분이다. 저는 이렇게 정리 들어가도록 하겠습니다. 자, 아무튼 계속해서 뭔가 석연치 않은 부분들이 일어나고 있는 것 같다라는 생각이 들죠. 축하합니다. 파란색 당첨입니다.